일단 한담해변 그쪽 가가지고. 진짜 이쁘죠? 맞아. 거기 막 그 어디냐 주차장에서 보면 맞아요. 거기 진짜 이쁘죠. 이거 얼마야? 오늘 뭐 먹을까? 뭐 먹어 자기? 닭새우. 깍새우 먹어. 닭새우 먹을까? 1인 1닭 할 거야? 아니면 나눠 먹을까? 1인 1닭 정도는 해야지. 36,000원. 이거 카드 내 걸로 긁고 나한테 보내라. 이거 오빠 이거 찍는데 영상.
오빠 귀엽게 나온다. 구라지. 구라지. 장난이야. 부드러워. 우리 건너샷 찍는 거야? 이제 그만 찍어. 오늘 날씨 최고야. 어제보다 더 좋은데. 혼자 없어 얘. 혼자 없어 얘. 찍고 이슈. 진짜 하얗다. 아니? 나? 그게 아니라. 나? 아니.